안녕하세요, 여러분. 닥터와 함께하는 건강에 대한 상식입니다. 오늘은 여러분 이게 뭔지 아시죠? 이게 심장인데, 조금 해볼게요. 판막 보이시죠? 판막. 이게 빨간 게 아터리, 베인. 자, 음악은 좀 줄이고. 이거 보이시죠? 이 빨간 거, 이것이 동맥이고, 파란 것이 정맥이에요. 심장인데 무슨 소리냐면, 심장도 동맥하고 정맥이 있어야 움직일 수가 있어요. 근데 이 동맥이 막히는 것을 우리가 심근경색이라고 하죠. 근데 오늘은 어려운 이야기를 하자는 것이 아니라, 심장마비 걸렸대, 심근경색이래, 협심증이래, 이런 얘기를 들으면 보통 의학적인 지식이 없는 사람들은 상당히 이게 무슨 말이야, 그게 그거 아니야, 이렇게 얘기해가지고 간단히 얘기하면은, 이런 혈관이라고 하는 것은요, 나이가 들든가 어떤 담배를 피우든가 혹은 또 어떤 콜레스테롤 같은 것이 많은 걸 먹으면은 그냥 무조건 이렇게 가늘어지게 되어 있어요. 그러니까 나이가 들으면 자동적으로 힘이라는 걸 여러분 고등학교 때 배웠잖아. 힘이라고 하는 것은 벡터인데 수평력과 수직력이 있다. 그래서 이 힘에 의해 가지고 혈관벽이라면 여기 자극을 받게 되어 있어요. 자극을 받다 보면은, 자 보세요. 운동하면은 이 운동의 스트레스에 의해 가지고 알통이 나오는 것처럼 혈관벽도 이렇게 둥그렇다가 여기 스트레스, 수직력이든가 수평력에 의해 가지고 점점 이것이 얘들이 굳은 쌀이 된다는 얘기죠. 힘을 받으니까. 혈관벽은 인티마, 메디아, 어드벤티스 3겹으로 되어 있는데, 이 인티마의 변형이 서서히 오게 되어 있는 거죠. 그러니까 나이 든 사람은 다 혈압이 올라갈 수밖에 없다는 얘기죠. 자, 세월은 어쩔 수 없다. 나이 들면은 당연히 이런 일이 생긴다는 것을 우리가 아셨죠? 자, 그러면 아까 말했던 협심증은 뭐고, 심장마비는 뭐고, 심근경색은 뭐냐 할 때, 이 혈관이 점점 이렇게 벽이 두꺼워지니까 내강은 가늘어질 수밖에 없잖아요. 그죠? 그러면 제일 먼저 나타나는 현상을 우리가 협심증이라고 그래요. 협심증이라고 하는 것은 그러니까 혈관이 점점 두꺼워져 가지고 그 속에 알맹이는 가늘어져 가는 것을 협심증 증상이라고 하는데, 이렇게 언제 나타나냐? 계단 올라갈 때 힘들잖아요. 그죠? 산 올라갈 때, 또 섹스할 때, 여자하고 갑자기 이 사람이 죽을 수가 있어요. 왜? 혈관이 가늘어졌는데 산소를 많이 가게 하기 위해서 이 어떤 격렬한 운동, 계단 올라간다든가 이런 일을 했을 때 산소가 모자라니까 가슴이 아픈 거죠. 자, 이것이 협심증이라고 했죠? 그럼 이것이 진행되면 허혈이라고 그래요. 허혈이라고 하는 것은 이 피가 점점 모자라가지고 진행돼가지고 나중에 사람이 완전히 그러면은 혈관이 막히는 건 좋은데, 막히고 가늘어지다 보면은 이 벽이 약간 터지게 돼요. 벽이 찢어지게 되면은, 왜냐면 정상 조직이 아니니까 잘 흐물흐물한 거죠. 그러니까 이것이 찢어지게 되면은, 찢어지게 된 거기로 혈관이 혈액 성분이 나갈 거 아닙니까? 혈액 성분들이 여러 가지가 있어요. RBC가 있고 WBC가 있고, 그다음에 그 잘 아시죠? 플레이트리트라는 것도 있어요. 이것은 이렇게 피를 응고하게 하는 건데, 이것이 찢어진 혈관을 뚫고 나가면서 거기에 있는 물질과 부딪히면 갑자기 응고가 돼버리는 거죠. 이 피가 밖으로 나오려고 하네? 그 몸에서 자동적으로 애들이 못 나오게 하는 작용을 일으키는 그것이 바로 혈전이 생기는 겁니다. 혈전이 나쁜 게 아니에요.
피가 나오는데 못 나오게 하는 반응이 혈전이라는 것이죠. 혈전이 생기는 건 좋은데 혈전이 어떻게 되겠어요? 자, 혈관 뚫고 나갈 때 혈전이 생기면서 막아버렸어. 그러면서 혈전이 점점점 커져가지고 혈관을 막아버리는 게 이것이 바로 심근경색이 되는 것이죠. 협심증은 뭐라고 했어요? 가늘어지는 거. 그 다음에 이제 가늘어지다 보면 점점 허혈되는 거, 피가 없어지는 것이죠. 그러니까 이제 입술도 파랗게된다든가 이게 다 혈혈 증상으로 볼 수가 있어요. 근데 이것이 약하게 되면 터져가지고 피가 나가려고 하는데 나가는 피를 못 나오게 막아버리는 게 혈전이 생기는 거죠. 혈전이 나쁜 게 아니에요. 그러니까 혈전이 생겨가지고 이것이 내강으로 들어와가지고 아예 막아버려서 이쪽에 피가 안 가면 어떤 현상이 일어난다고 했죠, 저번에? 실로 묶었을 때 떨어져 나가는 것처럼. 자, 보세요. 여기 위에 혈관이 막혔으면은 밑에 피가 안 통하니까 산소가 안 온다는 얘기는 우리가 숨 부시는 것도 똑같은 거죠. 물고기가 밖에 나갈 수가 없죠, 그죠? 그렇게 썩어버리는 거죠. 자, 그런데 이 자연적인 우리가 나이가 드는 거 또 습관으로 먹은 음식에 의해 가지고 있는 병이 생겼을 때는 어떻게 해야 되느냐. 그래서 우리가 이제 그 협심증하고 또 심근경색, 허혈 이런 거 이제 공부했어요. 자, 여러분, 이 동맥이 막혔을 때 아까 뭐라고 했죠? 이건 이제 지금부터는 시간과의 전쟁이에요. 왜 여러분 이제 보면 요새 뭐 이상하게 병원들이 무슨 뭐 응급센터 해가지고 특히 제주도 같은데 뭐 홍보하는 건 아니지만 가까운데 뭐 이렇게 사람을 살릴 수 있는 심리센터가 있다. 이 얘기가 뭐냐면은 일단 혈관이 막히게 되면은 이제부터 시간과 싸움이에요. 시간이 1시간, 2시간, 3시간. 뭐 한국 제1의 재벌도 아시죠? 아직 병원에 식물인간을 있는 거. 그분도 너무 늦게 오셨다고 볼 수밖에 없어요. 시간과의 싸움이죠. 적어도 3시간, 4시간. 그러면 심장을 살 수가 있어요. 아니, 좀 더 정확히 말하면은 심장이 이렇게 활동을 못하면 머리로 가는 산소라고 하는 것은 이건 1시간, 2시간이 아니죠. 4분, 5분. 그럼 이미 머릿속에 있는 어느 세포가 죽게 되는 거죠. 그러면 나중에 심장이 돌아와요. 잘 뜹니다. 숨도 잘 쉬어요. 근데 어떻게 됐겠어요? 머리에 3, 4분 혈액이 안 갔을 때는 이미 머릿속에 있는 뇌세포가 죽고 어떤 것이 죽게 되면 말을 못하고 어떤 것이 숨을 못 쉬게 해가지고 나중에 뭐 이렇게 응급조치를 해가지고 심장이 돌아오고 호흡이 돌아왔다 하더라도 이미 머릿속에 한 번 죽어버린 뇌세포를 재생하는 것은 뭐 거의 불가능하다고. 시간과의 싸움. 그러니까 사람이 이렇게 갑자기 가슴이 아프다고 할 때 제일 먼저 먹는 약이 뭐죠? 왜 이제 심장 환자들이 많이 가지고 다니잖아요. 그게 이제 니트로글리세린이니까 니트로글리세린을 뭐 주변에 있는 사람에도 먹이세요. 혈 밑에 넣으면 싹 녹아버려요. 그리고 그런 사람 숨 못 쉬게 되니까 이제 뭐 이렇게 숨을 잘 쉬게 도와준다든가 또 뭐 산소를 주고. 근데 니트로글리세린 주면서 그 니트로글리세린 갖다가 이제 3분 간격으로 3번 이렇게 1000번 주는데 시간이 15분, 20분 지나도 계속 아픈 것이 뭐 가슴으로, 목으로, 이렇게 턱으로 해야 이렇게 아프다고 할 때는 30분 지났어도 아프면은 이것은 혈관이 작아진 게 아니라 아까 뭐라고 했죠? 혈관이 터진 거예요. 쓸모시가 나온 겁니다. 완전히 막힌 거죠. 그럼 니트로글리세린은 뭐냐면은 이 가늘어진 혈관을 늘려주는 것이 니트로글리세린인데 아무리 혈관을 늘려봐야 이건 한계가 있는 거죠. 이미 혈전이 막아버렸으니까 혈전이 더 이상 안 생기게 하는 아스피린을 그냥 평소에 우리 하나씩 조그만 거 먹잖아요. 선화열을 한꺼번에 턱 넣어야 됩니다. 350, 400g을 먹어가지고 우선 더 이상 혈전이 안 생기게 한 다음에 바로 병원으로 가야 되겠죠. 병원은 어떤 일을 하냐면 이제 우선 이제 제일 먼저 얘기를 듣고 의사는 대충 알죠. 그리고 심전도를 해가지고 이게 3시간이 지났나 안 지났나 알 수가 있어요. 시간이 지나면 파형이 달라지거든요. 3일이 지나면 또 파형이 달라지고 그래가지고 이제 바로 조치를 들어가는데 이제 우선 막힌 그 혈전을 없애는 방법으로 여러 가지 이제 스텐트를 수술하든가 여러 가지 하면서 또 이제
검토를 해가지고 필요하면 뭐 혈관도 이렇게 열어주고 이러한 일을 하게 돼요. 그래서 이제 우리가 어떻게 하면 그러면 이런 심장 협심증에 안 걸리게 되냐? 뭐 진시황과 똑같죠. 진시황도 이제 뭐 불가능했잖아요. 그러나 결국 우리가 그 기대할 수 없는 것을 기대는 것이 우리가 욕망이라고 했고 욕심이라고 했죠. 그러면 이제 안 되니까 슬픔이 오는 거죠. 그렇지만 이제 우리가 기대할 수 있는 희망, 그것을 갖다가 기대할 수 있는 걸 기대하는 거 희망이라고 했죠. 희망을 가지면서 어떤 생활을 해야 되냐? 그래서 먹는 거 말씀드렸죠. 가능하면 채소 위주로 하고 그 어류적인 이런 게 좋겠고 운동 아주 필요합니다. 운동이라는 것은 이 운동을 함으로써 혈관이 이렇게 자극을 받고 그래가지고 혈액이 잘 왔다 갔다 하는 그런 운동을 하고 그리고 이제 스트레스는 이제 적당한 스트레스 좋다고 했죠. 근데 이제 스트레스 우리가 말할 때 나쁜 의미의 걱정을 많이 하는 걸 스트레스라고 하죠. 그렇지만 걱정을 분석을 좀 해보세요. 한번 그 왜 걱정이 오느냐 할 때 우리가 받아들일 것을 안 받아들일 때 오는 것이 걱정이라고 생각해요. 물론 걱정은 좋죠. 나쁘다는 게 아닙니다. 걱정해준다 뭐 다 좋죠. 지금 우리가 어쩔 수 없는 그 나이라든가 그리고 내가 뭐 지금까지 담배를 피워서 일이 생겼으면 지금부터는 끊고 다시는 안 생기게 좀 덜 생기게 속도를 늦출 수는 있으니까 잃어버린 걸 생각해서 뭐합니까? 그리고 지금 제 이야기를 들을 수 있다는 거 그리고 지금 내가 숨을 편안하게 쉴 수 있다는 거 살아있다는 것 자체가 우리가 이제 신비한 거고 축복이라는 것을 이렇게 긍정적으로 생각하는 거죠. 제가 말하는 것은 지금 음식과 긍정적인 사고방식과 그 운동 그리고 규칙적인 생활을 하면은 어느 정도의 우리가 그 심장병을 예방하고 좀 더 이렇게 살아있는 것의 즐거움, 기쁨을 느낄 수 있다는 얘기입니다. 지금 나오는 음악 뭔지 아시겠어요, 여러분? 제목을 잘 모르겠더라고요. 이게 저는 이제 그냥 인터넷에서 다운받은 건데 상당히 저는 이 음악을 좋아해요.